大家好，𠊎係鍾怡彥，今晡日愛來介紹鍾理和分大家來認識。𠊎等會先介紹作家，過來佢个作品，還有來賞析佢个作品哦。最後來做一個總結哦。啊𠊎等先來看這個作家鍾理和哦。鍾理和這個照片係佢後生个時節翕个照片，蓋緣投哦，个文藝青年哦。啊鍾理和佢个筆名有江流、理和、鍾真、鍾堅，也係佢往擺有用个一個筆名哦。啊後來呢，佢就直接用鍾理和這個真名來發表佢个作品哦。啊佢係1915年12月15號出世个，在屏東高樹鄉个大路關，𠊎等講新大路關哦。啊今係廣興村，這個係一個傳統个客家个村莊哦。啊佢18歲个時節，爸爸鍾鎮榮去美濃買个山，愛來經營這個農場。啊需要有人去該𢯭手，故所以呢，就跈佢爸爸到美濃，18歲个時節，啊去該打理𢯭手這個農場个一個經營哦。後來呢，因為婚姻个關係呢，在1940年个時節，佢同佢个餔娘兩個人到中國个奉天，今个瀋陽東北去生活哦。過一年，在1941年个時節，佢就搬家到北京。啊佢講，這個正真實像中國个地方，因為東北該片，該下个時節還係日本時个管理，同臺灣共樣哦。啊佢自家講哦，共樣還係在日本个勢力下背，故所以佢感覺到愛看到真實个中國，就愛到北京，故所以佢就搬家到北京哦。啊在戰後1946年个時節，日本投降，坐這個難民船歸到臺灣，啊歸到美濃，這個係1946年哦。啊鍾理和呢，其實佢个生活蓋有錢，佢爸爸係六堆地區蓋有名个一個地主哦，啊有做生理，做𠊎等講个國際个那個貿易哦，係日本同中國个一個貿易哦。啊毋過呢，其實後來呢，因為中國該片生理無好，有失敗，失敗過後，佢在美濃有買个田，故所以呢，這個失敗過後講啊講啊，恁呢，乾脆到美濃去好了。啊佢想講啊，退休了就愛到美濃來去做這個農場，啊就同鍾理和這班人，徙到美濃，搬到美濃去歇哦，啊自家經營農場哦。啊鍾理和其實佢會離開臺灣到中國，同佢个共姓个婚姻有關係，因為佢餔娘共樣姓鍾哦。這個在客家个社會來講，還係一個做毋得个事情。像美濃，尤其像美濃一個恁保守个地方，討一個姐同佢毋係共姓，冤枉啊，會變成講還係一個家族个蓋可恥个一個事情哦。故所以，雖然佢个爸爸看起來蓋開放，這個事情佢嘛無辦法來接受哦。啊鍾理和感覺講，這個係緣个事情，佢想佢愛著這個鍾台妹又會做毋得，這種保守傳統个觀念用到這個時節還可以影響人哦。故所以呢，佢就講，佢追求佢个一個自由个戀愛，佢同鍾台妹兩個人就到中國去